来看，拢伫暗时才会出现的夜婆生态地受到威胁哦。有专家是认为，夜婆会食海棠，佮会倒夜精子做生态，其实是一种真重要的生物。即马伫东南欧的国家，保加利亚就真认真咧推动夜婆的保育计划。东南欧保加利亚有正丰富的科斯特景观所形成的石灰岩山洞，内面有带真侪蜜蜂，估计因的种类有33种。因过因的生态地常常互人类破坏，在地保育专家伫咧推动保護計劃，改變大家對蜜蜂嘅印象。Дълги години работим също така за популяризиране на прилепите, правим публични събития и различни кампании, рекламни материали, които помагат на хората да се докоснат. 蜜蜂伫生態系統內面是真重要，因掠昆蟲食，會當幫助控制海棠嘅數量。你是休困暗時出來，一個月鬥3工也是不得止。甲其他同款體型嘅動物比起來，蜜蜂是較長歲數，有一寡會當活超過40年。專家講，蜜蜂是自然界無名嘅英雄，希望大家唔通國家甲數位鬼聯想做伙。感覺大家較無佇咧注重嘅是這種比沙抑閣較細，用顯微鏡看是透明嘅生物，親像石化做有空糖，抑閣有一對透明實果嘅液藻類。因會對海水內面吸收二氧化碳，經過鈣化形成碳酸鈣保護殼。一年死去了，其中一部分的碳會得到屍體沉喺海底，封存幾百年。There are few groups of organisms that are able to calcify in the ocean. They are tiny, but they are really abundant. And through their calcification and production of calcium carbonate and eventually the solutions of the calcium carbonate, they regulate the chemistry of the ocean, and they're also able to sequester a lot of carbon from the atmosphere to the ocean and then eventually to the sediments. 科學家講，在研究溫室氣體對氣候變遷的影響時陣，也應該把含有生物的組合浮游生物考慮在內，安尼先做出來評估會更加全面。公司新聞詹慧敏編譯。